আর বিশেষ করি যুবক বন্ধু অকলরে কইয়ার বা বেজার অইও না, কারণ আমার জীবনে এক ইতিহাস অইছে। আমি সপ্তাহ দিন আগে, 2 সপ্তাহ অইগেছে, আমি দেশো আইছি। অউ বিশ্বকাপ শুরুর বাদে গেছি ইন্ডিয়াত, আর মাত্র 9 দিন রইয়া আমি আইছি। ইন্ডিয়ার সফর অইবার এক অভিজ্ঞতা হাসিল করছি, আমি জীবনে ফাউরিতাম নায়। জানি না আপনারার জানা আছে কি না। কসম আল্লার, আমি অউ আগরতলা বর্ডার অইয়া, বাংলাদেশর আখাউড়া বায়দি পার অইয়া, অউ গৌহাটি আইয়া, পয়লা শিলচর তনে বিমানে গৌহাটি, গৌহাটি তনে বিমানে আরবার গেছি বোম্বাইত। এর ভিতরেদি মাহফিলও করছি। আর মূল উদ্দেশ্য আছিল যে বোম্বাইত হজরত হাজি আলীর জিয়ারত করমু। প্রায় 7000 কিলোমিটার জাগা আমি আপ ডাউন করছি বোম্বাই তনে পর্যন্ত, আগরতলা পর্যন্ত। আমি অবাক অইগেছি বাবা, একটা হিন্দুর দেশ, একটা হিন্দুর দেশ, আল্লার কসম দিয়া কইয়ার বা, আমি অবাক অইগেছি। একটা ফ্ল্যাগ আমি পাইছি না, আর্জেন্টিনা, ব্রাজিল আর ফুটবলর নামে একটা পতাকা আমি পাইছি না। আল্লার কসম দিয়া কইয়ার বা, যুদি কেউ বিশ্বাস করো না করো, একটা ফ্ল্যাগ আমি পাইছি না। অনো যে ভাইয়াইন আছইন, আপনারা নেটো বিভিন্ন দেশর খবর লইতা পারবা, আমার কথা পরীক্ষা করইন। পৃথিবীর মাঝে বিখ্যাত একটা দেশ অইলো ইন্ডিয়া, এর মাঝে একটা শহর অইলো, পৃথিবী বিখ্যাত শহর অইলো বোম্বাই শহর। হলিউড, বলিউড, কিতা কিতি সারা দুনিয়ার সব তো অইলো ইন্ডিয়ার বোম্বাই। অত আলোচিত শহরো আমি একটা ফ্ল্যাগ দেখছি না বাবা, আর্জেন্টিনা বা ফুটবল বিশ্বকাপর। ব্যানার তো দূরর কথা, এখান ফ্ল্যাগ দেখছি না, ফ্ল্যাগ। হুজুগে বাঙালি, অউ বাঙালির আমরার অউ হুরুমুরু দেশে কত কোটি ব্যানার অইছে আর কত কোটি লিফলেট অইছে আর কত কোটি কিতা অইছে, গেঞ্জি লওয়া অইছে, আল্লা ছাড়া কেউ কইতো পারতো না। আমি আইতে সময় আগর দিন আছিল আমার আগরতলাত মাহফিল 28 তারিখ। আমি কইয়া আইছি, ভারতর সরকাররেও ধন্যবাদ, ভারতর মানষরেও ধন্যবাদ। সার্থক তুমাতানর দেশো যে একটা টেকা কেউ খেলার নামে খরচ করে না, অকটাউ তো বেটাগিরি। আমরার এলা অত বালা, খালি ফাল দিরা। উফলায় যেলা ফালায়, উফলার ফাল দেখছো নি? মাছর মাঝে, চেঙ্গর মাঝে উফলা এগু আছে নি? অউ উফলার ফাল দিরা আমরা। কি দরকার আছে কও চাই? ঘুমো কত গিয়া ফাল মারি উঠে। ও কপাল পুড়া, ই কিতার লাগি মরকির টান দেছে। শুনা ভাই, ইনু তওবা করি আই পথখান তনে ফিরি। আল্লায় আমরারে কবুল করতা কউক্কা, আমিন। আউক্কা মহব্বতে একবার নবীজিরে সালাম দেই, ইয়া নবী।